ހެޔަންބޯގެ ތަރީގެ ގޮތުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކެއް ހޯދާފައިވާ ކުދިންނާ، މީހުންނާ، ދަރިވަރުންނާ، ސްކޫލް ކުދިން ކަމުގަ ވީނަމަވެސް. މި ހަފްތާގެ ހެޔަންބޯ ތަރީގެ ގޮތުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ޝަލްޝަލް މުބީން ޖަލީލް. މީ މިވަގުތު ދިވެހިރާއްޖޭގަ ހުރި އެންމެ ހަގު އުމުރެއްގަ މެރަތަންއެއް ކާމިޔާބު ކަމާއެކީގަ ނިންމާލާފައިވާ ޒުވާނާ. ޝަލްޝަލް، ވަރަށް ބޮޑަށް މަރުޙަބާ. ޝުކުރިއްޔާ. ބާލިންއަށް މެރަތަން ދުވަން ގޮއްސަ މިހާރު މި ޝަލްޝަލް ތިވަނީ މެރަތަން ވެސް ކާމިޔާބު ކޮށްފަ. ކޮންކަހަލަ އިހުސާސެއް ކުރެވުނީ މެރަތަން ދުވިއިރު؟ މެރަތަން ދުވިއިރު ވަރަށް އެކްސައިޓް ވެފަ ހުރީ. ދެން އެހެންނާ ރޭސްތައް ދުވާއިރު ވަރަށް ނާވަސް ވެސް ވޭ. އެކަމު ބާލިން މެރަތަންއަށް ގޮއްސަ އެ ދުވަހު ހެނދުނު ފެށިއިރު ހަމަ ވަރަށް މައިތިރިކޮށް ކާމް ފީލިންގެއް ދޯ ހުރީ. ސޯ، ވަރަށް ސްމޫތްކޮށް ދިޔައީ ފެށިއިރު ދޯ. ދެން ރޭސް ތެރޭގަ ވަރަށް ތަފާތު އުނދަގޫތައް ވެސް ވެގެން ދިޔަ. އެކަމު ދުވެފަ ނިންމާފަ ހަމަ އެކްސައިޓްމަންޓްގެ މަތީގަ ހުރީ ދޯ. އެޑްރެނަލިން ކިކުގަ ހުރީ ހަމަ. ކިހާ ދުވަހެއް ތައްޔާރުވާން ދިޔަ؟ މި ތައްޔާރުވުމުގެ މަރުހަލާ ކިހިނެއް ދިޔަ؟ މެރަތަންއަށް ތައްޔާރުވާން އޭގެ ކުރިން އަހަރު ހާފް މެރަތަންއެއް ދުވެފަ އެހިސާބުން މެރަތަންއެއް ދެން ދުވާނަން ކަމަށް ބަލާފަ ޓްރެއިނިން ފެށީ. ދެން ހާއްސަކޮށް މެރަތަންއަކަށް ނޫން ޓްރެއިން ކުރީކީ، ހަމަ ދިގު ކުރަމުން ކުރަމުން ދެވޭތޯ ބެލީ ދޯ. އަބަދުވެސް ހަމަ އެއް ރޭސް ނިންމާ ގޮތަށް އަނެއް ރޭހަށް ރެޑީވަމުން ތައްޔާރުވަމުން ދޯ ދަނީ. އެހެންވީމަ ކޮންސިސްޓެންޓްކޮށް ޓްރެއިނިން ގެންދާނެ. ދެން މެރަތަންއެއް ދުވަން ވެގެން ޑިސައިޑް ކުރީ، އެސޯސިއޭޝަނުން އެކަޑަމީއަށް ދެ ސްލޮޓް ދިނީ ބާލިން މެރަތަންއަށް ދާން ދޯ. އެހިސާބުން ކޯޗް ރެކޮމެންޑް ކުރި އަޅުގަނޑަށް މެރަތަންއެއް ދުވަން. ދެން އެހިސާބުން އަޅުގަނޑު ފެށީ މެރަތަންއެއް ދުވަން ވިސްނަން ދޯ، ލައިކް، މެންޓަލިޓީ، މެންޓަލްކޮށް ޕްރެޕަރޭޝަންއާ ހުރިހާ ކަމެއް ކުރަން. ދެން ދެޓް ވޯސް ވެއާ ފެށިގެން އައީ އެ ހިސާބުން. ބާލިން މެރަތަންއަކީ ދުނިޔޭގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް މެރަތަން. ދެން އެ މެރަތަންގަ ދުވުމަކީ ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެ. ވަރަށް ބައިވަރު އިހުސާސްތައް ވެސް ކުރެވޭނެ. މި ވަރަށް ބައިވަރު އިމޯޝަންސްތައް ވެސް ހުންނާނެ އެގަޑީ. ކޮންކަހަލަ އިހުސާސެއް އެގަޑީގަ ކުރެވުނީ މި ބާލިންއަށް ގޮއްސަ ބައިވަރު މީހުންނާ އެކީގަ ދުވަން ޖެހުނީ؟ ބާލިންއަށް ދިޔައިރު ވަރަށް ގިނަ މީހުންގެ އެކްސްޕީރިއެންސްތަކާ އެއްޗިއްސަށް އަޑުއަހާފަ އަނެއް ރިސާޗް ކޮށްފަ ދޯ ދިޔައީ. ދެން ހަމަ ވަރަށް ގިނަ މީހުން ބުނި ބާރުބޮޑުވާނެ، މީހުން ވެސް ގިނަވާނެ. އެކަމު އަޅުގަނޑުމެން ދިޔައިރު މީހުން ގިނަ، ހަމަ ވަރަށް ވަރަށް ގިނަ ދޯ. އެކަމު އެހާ ވަރަކަށް އިހުސާސެއް ނުވޭ އަސްލަކު. ވެދާނެ ތަންކޮޅެއް ލަހުން ފެށީމަ ކަމަށް ވެސް. ބާލިން މެރަތަން ދުވާއިރު ހުންނާނީ ވަކިކޮށްފަ ބެޗް ބެޗަށް ދޯ މީހުން ފައްޓާނީ. ދެން އަހަރުމެން ފެށީ ވަރަށް ފަހުން. އެހެންވީމަ ވެދާނެ މީހުން މަދީ ކަމަށް ވެސް އަހަރުން ފެށި ގަޑީގަ ދޯ. އެކަމު މީހުން ހަމަ ކުޑަވީމަ ކަމަށް ވެސް ވެދާނެ. ބަޓް އެހެން ދުވުންތެރިން ވެސް ވަރަށް ބަލާ ދޯ. އެންޑް ވަރަށް މަޖާ ވެސް ކުރޭ، ވާހަކަ ދައްކާ. އިޓް ހަމަ ކޮމިއުނިޓީއެއްގެ ތެރެއަށް ވަދެވޭހެން ހީވަނީ ދޯ. ކިހިނެއް ވަނީ މި ރާއްޖޭގަ އާންމުކޮށް ދުވާއިރުގަ މި ދުވުމާ، ބާލިންއަށް ގޮއްސަ ދުވުމާ ކޮންކަހަލަ ތަފާތުތަކެއް އިހުސާސް ކުރެވުނީ؟ ރާއްޖޭގަ ދުވުމަކީ ތަންކޮޅެއް އުނދަގޫ ކަމެއް. ރާއްޖެ ކުޑަވީމަ ދުވަން ޖެހޭ ރޫޓް ވެސް އިންނާނީ ލޫޕް ކޮށްފަ ގިނަ ފަހަރު. ބައެއް ފަހަރު ޖެހޭނެ އަށް ލޫޕް ވެސް ދުވަން މެރަތަންއެއް ދުވާ މީހަކު ވެއްޖިއްޔާ. އެކަމު ބާލިންގަ އިންނާނީ އެއް ބޮޑު ލޫޕް ދޯ. ގޮއްސަ ހަމަ ނިންމާނީ ވަކި ޕޮއިންޓަކަށް. ދެން ސަޕޯޓަރުންގެ ތަފާތު ވެސް ހުރޭ. މާލޭގަ ނޫނީ ރާއްޖޭގަ ކޮންމެ ތަނެއްގަ ދުވިޔަސް ދިގު ދުވުން ދުވާއިރު ސަޕޯޓަރުން ވަރަށް މަދުވާނެ. ދެން ބާލިންގަ ދުވިއިރު މުޅި ރޫޓުގަ ހަމަ އެއްކޮށް ތަންކޮޅެއް ވެސް ނުދޭ ސަޕޯޓަރަކު ނުހުންނަ ތަންކޮޅެއް ދޯ. ދެން ބައެއް ތަންތަނުގަ ހުރޭ ބެރު ޖަހާ މީހުންނާ އެކަހަލަ މަޖާ ތަންތަންކޮޅާ. ދެން އަނެއް ރޫރަލް ދިމަދިމާލުން އަނެއް ކޮމިއުނިޓީ ތިބޭ ނުކުމެ ލެމަނޭޑް ސްޓޭންޑްސް ކަހަލަ ތަންތަން ސެޓަޕް ކޮށްގެން ދޯ ހަމަ ކުޑަކުދިން ވެސް ނުކުމެ ސަޕޯޓްކޮށް ހަޅޭލަވާ. ދެން ދުވާއިރު ބައެއްފަހަރު ނަމުން ވެސް ގޮވާނެ. ބިބްގަ އިންނާނެ ބޮޑުކޮށް ނަން ޖަހާފަ ދޯ. ދެން ހަމަ ނަމުން ވެސް ގޮވާ ސަޕޯޓްކޮށް ވަރަށް އެކްސައިޓްމަންޓް މުޅި ކޮމިއުނިޓީ އެންމެން އެއްކޮށް ބާލިން އައިސް ސަޕޯޓް ކުރާހެން ހީވޭ ދޯ. ލައިކް އެ ފީލިން އިނދޭ ވަރަށް. މި ޝަލްވާ މުޅި މެރަތަން ނިންމިފަ މިއޮތީ 4 ގަޑިއިރާ 55 މިނެޓު 17 ސިކުންތު. މި ނިމުނު އިރުގަ ނިމުނީމަ ކޮންކަހަލަ އިހުސާސެއް ކުރެވުނީ؟ ބާލިން މެރަތަން ނިންމާނީ ބްރެންޑަންބަර්ގް ގޭޓް ފަސް ދީފަ. ބްރެންޑަންބަރގް ގޭޓް ފަސް ދިން އިރު އަޅުގަނޑަށް ވިސްނުނީ ހަމައެކަނި I cannot wait to do this again. ދެން I did it. އެ ހަމަ އެގްޒެކްޓް މޮނޮލޮގް ދޯ. އޭރު ހަމަ ވިސްނުނީ މި ނިންމުނީ އޭ ދޯ. މިއޮތީ ވެފައޭ. އެހެންވީމަ ވާނީ އޭ ދޯ. That was like އިހްސާސް ކުރެވުނީ ވެސް ހަމައެކަނި އެ. އުމުރުން 8 އަހަރުގަ މި ދުވަން ފަށާފި، މި ކުޅިވަރެއް ގޮތަށް އެކަން ކުރަން ފަށާފި. މިހާރު އުމުރުން 18 އަހަރު ވެފަ ހުރިއިރު، ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ލިބިއްޖެ ރާއްޖޭގަ ވެސް ފާހަގަކޮށްލެވޭ ކާމިޔާބީތަކެއް. އެގޮތުން މި ޝަލްވަން އެންމެ ފާހަގަ ކުރެވެނީ ކޮން ކާމިޔާބެއް؟ ރާއްޖޭގަ މައިލްސްޓޯންސްތައް ވަރަށް ގިނަ. ފުރަތަމަ 5K، ފުރަތަމަ 10K، ފުރަތަމަ 15K. ދެން ފުރަތަމަ ހާފް މެރަތަން ދުވީ ބޭރު ގައުމެއްގަ ބެންކޮކްގަ ދޯ. އެކަމް ރާއްޖޭގަ މި ހުރިހާ ކޮންމެ ކިލޯމީޓަރަކީ ވެސް މައިލްސްޓޯނެއް، ކޮންމެ ޕީބީއަކީ ވެސް މައިލްސްޓޯނެއް. އެހެންވީމަ ލައިކް ޗޫޒް ކުރަން ވަރަށް އުނދަގޫ ވަކި ހާއްސަ ލައިކް މޯމަންޓެއް ދޯ. މުހިއްމު މޯމަންޓެއް ޗޫޒް ކުރަން ވަރަށް ވަރަށް އުނދަގޫ. އާންމު ގޮތެއްގަ މި ކުދިން މި ސްކޫލްގަ އުޅޭއިރުގަ ދެން ޑިސައިޑް ކުރާނެ ކޮން ކަހަލަ ކުޅިވަރަކުންތޯ ކުރިއަށްދާނީ އެތްލީޓެއް ވެއްޖެއްޔާމު. ޝަލް ކިހިނެއް ޗޫޒް ކުރީ ދުވުމޭ ކުޅިވަރެއް ގޮތަށް ނޫނީ ޕްރޮފެޝަނެއް ގޮތަށް ކުރިއަށްދާން ބޭނުން ވަނީ މި ދާއިރާއިން؟ އެގޮތަށް ކަނޑައެޅީ ކިހިނެއް؟ 8 އަހަރުގަ ދުވަން ފެށިއިރު، އެ އަހަރު ނިމޭ ކޮޅުގަ، 1 އިޔާ ވެސް ނުވާނެ. އެ އަހަރު ނިމޭ ކޮޅުގަ there was a mini race. ރަސްފަންނު ބޭރުގަ އޮތީ ހަމަ އެ ކާވްގަ ދޯ. އެތާނގަ ދުވެފަ ގޮއްސަ ވަށާލާފަ ޔޫޓާނެއް ނަގާފަ އަނބުރާ އަންނަން ޖެހެނީ ރަސްފަންނު އަނެއް ބޮޑު ބޯޑާ ދިމާލަށް ދޯ. އެ ރޭހުގަ އަޅުގަނޑު ނިންމީ ފުރަތަމަޔަށް. ނިންމާފަ ހަމަ ފަން ރަންއެއް ދޯ. There was no medal, no, I mean, there was a medal, but there was no first place, no, nothing like that. ނިންމާފަ I told މަންމަ that I wanted to go Olympics. Big dreams right there and then. އޭރުން ސުރެ ހަމަ އޮލިމްޕިކްސްއަށް ދާން ހިފާލާފަ ޓްރެއިނިން މި ހަދަނީ ދޯ. ހަމަ ކޮންސްޓެންޓްލީ އަބަދުވެސް މި އަންނަނީ ޓްރެއިނިން ހަމަ އެއީ އެންޑް ގޯލްއަކީ އޮލިމްޕިކްސް. ސޯ އޮލިމްޕިކްސްއަށް ދިޔުމަށް އަބަދުވެސް މި މަސައްކަތް ކުރަނީ ދޯ. ދެން އެއީ ފެށުނު ގޮތަކީ. ދެން މަޑުމަޑުން އަންނަމުން އަންނަމުން އައިސް މި ހިސާބަށް އައިއްސަ މިހިރީ ދޯ. ދެން މިހާރު ކޮންކަމެއް ކުރެވެނީ؟ އަދިވެސް އޮލިމްޕިކްސް އެބައޮތް މި ޑްރީމެއް ގޮތަށް، ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިއެއް ގޮތަށް. ލައްބަ. ކޮބާ މިހާރު ކުރެވޭ މަސައްކަތްތަކަކީ އެ ހިސާބަށް ވާސިލްވުމަށް؟ މިހާރު މިދަނީ އެންމެ ފަހުން މި ކުރީ، އެންމެ ފަހުން މެރަތަން ދޯ މި ދުވީ. ދުވެފަ ދެން މަސައްކަތް ކުރާނީ ޓައިމިންގަށް. ޓައިމިން ރަނގަޅު ކުރެވޭތޯ. ދެން 5K އާ 10K އާގެ ޕީބީސް އާ އެކަހަލަ ކަންތައްތައް ދެން ރަނގަޅު ކުރާނީ ދޯ. ދެން ކޮންމެ އަހަރަކު މި ޓާގެޓް ކުރަނީ އެޓް ލީސްޓް ވަން މެރަތަންއެއް ދުވެވޭތޯ. And maybe two half marathons or so. And އޮލިމްޕިކްސް ނޫނީ އަޅުގަނޑު ބޭނުންވޭ އެބޮޓްސް ހުރިހާ މެރަތަންއެއް ދުވަން ދޯ. Like full eight collection I want collect ކުރަން ދޯ. އެހެންވީމަ އުއްމީދު ކުރަނީ ލައިކް ކޮންމެ އަހަރަކު އެއް މެރަތަންއެއް ދުވެވޭތޯ. ދެން ޓްރެއިން ކުރަމުން ދާނީ ހަމަ އަބަދުވެސް އަނެއް އޮލިމްޕިކްސްއަށް ދެވޭ ހިސާބަށް ޓްރެއިން ކުރެވޭތޯ. So about 2020, 2038 އޮލިމްޕިކްސްއަށް އުއްމީދު ކުރަނީ. ދެން އެ ޕްލޭން ޗޭންޖް ވެދާނެ ދޯ ޓްރެއިނިން އަނެކައްޗާ ބަލާފަ. ދެން އޮބްސްޓިކަލްސްއާ އެ ހުރިހާ އެއްޗެއް އަންނަ ގޮތުން އިނގޭނެ. މިހާރު ދެން ކޮންޓިނިއުއަސްލީ ހަމަ ޓްރެއިން ވަމުން ތި ދަނީ. 18 އަހަރު މިހާރު ވެއްޖެ. މި ކޮބާ މި ކެރިއާއަކަށް ވިސްނާފަ މިހާރު ކުރަން ބޭނުންވާ ކަންތައްތަކަކީ؟ ހަމައެކަނި ތިކަމަށް ހުސްވެގެން ހުންނާނެތަ ނޫނިއްޔާމުން މި އެޒް އަ ކެރިއާ އަދި އެހެން ކަމެއް ކުރަމުން ވެސް މި ހަމަ ދުވުމުގަ ކުރިއަށް ދާނެތަ؟ އަޅުގަނޑު ބޭނުންވަނީ ކެރިއާއެއްގެ ތެރެއިން ހަމަ ދުވަން ދޯ. ލައިކް، ސްޕޯޓްސް ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވަނީ ވެސް. އެހެންވީމަ ސްޕޯޓްސް މެޑިސިން، ސްޕޯޓްސް ސައިކޮލޮޖީ، ސްޕޯޓްސް ސައިންސަސް، ސްޕޯޓްސް މެނޭޖްމަންޓް، އެކަހަލަ އަނެއް އެ ދާއިރާއިން ކިޔަވަން ވެސް ބޭނުންވަނީ. ކިޔަވައިގެން ދެން އެޕްލައި ވެސް ކުރެވޭނެތާ އަޅުގަނޑު ދުވާތީވެ ދޯ. ކޮން ބަޔަކަށް އެންމެ ޝުކުރު އަދާ ކުރަން ބޭނުންވަނީ؟ މި އެންމެ އެހީތެރިކަން ލިބެނީ ކޮން ބައެއްގެ ފަރާތުން؟ އެހީތެރިކަން ވަރަށް ބައިވަރު މީހުންގެ ފަރާތުން ލިބޭ ދޯ. ފުރަތަމަ ވެސް އަޅުގަނޑުގެ މަންމައަށް. އަޅުގަނޑު މަންމައާ ނުލާ އެއްވެސް ކަމެއް ނުވާނެ ހަމަ. އެއްވެސް ކަމެއް. She is my pillar. ސަޕޯޓާ، މަންމަގެ ސަޕޯޓާ ނުލާ ހަމަ ނުވާނެ. ދެން ބައްޕަޔާ ކޮއްކޮޔާ އާއިލާގެ އެންމެން ވެސް ހަމަ ވަރަށް ސަޕޯޓް ދޭ ދޯ. ދެން އަޅުގަނޑުގެ ކޯޗް، ޑޮކްޓަރ ހުސެން ހަލީމް، ކުޑަ ހުސެން. ކޯޗާ ނުލާ މިހާ ހިސާބަކަށް ނާދެވޭނެ. ދެން ކޯޗް ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރޭ ދޯ. ހަމަ އަޅުގަނޑު ދައްކަން ބޭނުންވާ ވާހަކަތަކާ ޓްރައި ކުރަން ބޭނުންވާ ކަންތައްތަކަށް ވެސް ވަރަށް ސަޕޯޓް ވެސް ދޭ އެންޑް ޓްރެއިން ވެސް ކޮށްދޭ ހަމަ ވަރަށް ރަނގަޅަށް ދޯ. އެންޑް އިންޖަރީ ފްރީކޮށް ވީހާވެސް މިހާ ހިސާބުން މި އާދެވެނީ ކޯޗް ބަލާވަރުން. ދެން ފިޒިއޯ އެންޑް އިންޖަރީ ރީހެބިލިޓޭޝަންއާ ހުރިހާ ކަމެއް ބަލަހައްޓަދޭ ފިއްޓެ ކޯޗް، ފިޓް ފޯ ލައިފްގަ. That is also a big part. ހަދާނެ ސްޓްރެންތަނިން އެންޑް ކޮންޑިޝަނިން ވެސް ހަދާނެ ހަމަ ފިއްޓެ ކޯޗްގެ ޖިމްގަ. ސޯ، އިންޖަރީ ފްރީކޮށް މި އާދެވެނީ ސްޓްރެންތަނިން ކޮންޑިޝަނިންގ ހަދާތީވެ ދޯ. ދެން ހުރިހާ ސަޕޯޓަރުންނަށް، ރާއްޖޭގެ ހަމަ ގިނަ ދިމަދިމާލުން ސަޕޯޓަރުން ވެސް ތިބޭ ދޯ. އެންޑް ކުޅުދުއްފުށި އެސްޕެޝަލީ ތިބޭނެ، ކުޅުދުއްފުށި ޓީމް، ޝަރީފް ކޯޗް އެންޑް ޝަރީފް ސްޕޯޓްސްގެ ޓީމްސް އެންޑް ދެން ރަނިން ކޮމިއުނިޓީ، ރާއްޖޭގެ ރަނިން ކޮމިއުނިޓީ ދޯ. ކުޑައިރުން ސުރެން މި އަންނަނީ ހަމަ އެޑަލްޓްސްއާ އެއްކޮށް ދުވަމުން. ގިނައިން، ލައިކް، އަޅުގަނޑުގެ އޭޖްގެ ދުވާ ކުދިން މަދީ ދޯ. އެހެންވީމަ، ބޮޑުވެގެން އައިއިރުވެސް އައީ ހަމަ އެޑަލްޓްސްއާ އެއްކޮށް، އެޑަލްޓް ގްރޫޕާ އެއްކޮށް ދުވަމުން. އެހެންވީމަ، ކޮމްޕިޓިޝަންތަކުގަ ވެސް ދުވަން ފެށިއިރު ދުވީ އެޑަލްޓްސްއާ އެއްކޮށް. އެމީހުން ވެސް ހަމަ ވަރަށް ސަޕޯޓު ދިން ދުވި އިރު. ގިނަ ފަހަރު އަޅުގަނޑު އޮންނާނީ ދެ ލެޕް، ތިން ލެޕް ފަހަތުގަ ދޯ. އެމީހުން ނިމިގެން އެތާނގަ މަޑުކޮށްގެން ތިބޭ ހަމަ ސަޕޯޓްކޮށް، ކްލެޕްކޮށް، އެމީހުން ގޮވާނެ ދޯ. ބާރު ކުރާށޭ ވެސް. That was very helpful. So, there are ހަމަ ނަން ނުކިޔޭ ވެސް ހަމަ ބައިވަރު ސަޕޯޓަރުން ތިބޭނެ ދޯ. ދެން ބާލިންއަށް ދިޔައިރު ވެސް ވަރަށް ގިނަ މީހުން ފަންޑް ވެސް ކުރި. އަނެއް ބާލިން ޓްރިޕް ދޯ، ޓިކެޓާ ހުރިހާ އެއްޗެއް ވެސް. ސޯ، އެމީހުންނަށް ވެސް ބޭނުން ހަމަ ޝުކުރު އަދާކުރަން ދޯ. މިހާރު ޝަލް ދުވާތާ އޯލްމޯސްޓް 10 ވަރަކަށް އަހަރު ވެދާނެ ދޯ؟ 8 އިޔާސް، މިހާރު 18 އިޔާސް. 10 އަހަރު ވީއިރު، އެހެން މީހަކަށް ދުވުމަކީ ކޮންކަހަލަ ކަމެއް ގޮތަށް ސިފަކޮށްދެންޏާމުން، how would you describe it, running? އަޅުގަނޑަށް ދުވުމަކީ ލައިފް ސްޓައިލްއެއް. ދިރިއުޅުމެއް ހަމަ އިން އިޓްސެލްފް. ނަމާދު ކުރާއިރުވެސް ނަމާދުކޮށްފަ ދުޢާވެސް ކުރާނީ ދުވުމުގެ ކާމިޔާބު ލިބޭތޯޔާ، އަނެއް ލައިފްގެ ކާމިޔާބަށް ޖެހިގެން އަންނާނީ ހަމަ ދުވުމަށް. އަބަދުވެސް ދުވުމަށް. ނިދާއިރުވެސް ހުވަފެނުގަވެސް ފެންނާނީ ދުވުމުގެ ހުރިހާ ކަމެއް. ދެން ކާނީވެސް ނިއުޓްރިޝަންއާ ހުރިހާ އެއްޗެއް ބަލާނީ ހަމަ ދުވުމަށް ބޭސްކޮށްފަ. ދެން އިޓްސް ހަމަ ހުރިހާ ކަމެއް ވެސް ދުވުމަށް ބޭސްކޮށްފަ އުޅެނީ ދޯ. So, it is a lifestyle. ނުދުވެ އަޅުގަނޑަކަށް ނޫޅެވޭނެ. މިހާރުވެސް މިއުޅެނީ ހަމަ ބޫޓަށް ނާރާ ދުވަހެއް ދެވިއްޖިއްޔާ ހަމަ ޑިސަޕޮއިންޓް ވެފަ އިންނަނީ މުޅި ދުވަހު އެއްކޮށް. So, it is a lifestyle. މިހާރު ތިބޭނެ ޓީވީ ބަލަން ވެސް ވަރަށް ގިނަ ކުދިން. މި ޝަލްގެ ވާހަކައިން އިންސްޕަޔަރ ވާ ބައިވަރު ކުދިން ވެސް އުޅޭނެ. މި ކަމެއް ފަށަން ނޫނިއްޔާމުން މި ސްޕޯޓެއް ފަށަން ބޭނުންވާ ކުދިން ވެސް އުޅޭނެ. އެކަހަލަ ކުދިންނަށް ނިންމާލަމުން ދޭނީ ކޮންކަހަލަ މެސެޖެއް؟ ޓްރައި ކުރާށޭ ދޯ. އެސްޕެޝަލީ އަނެއް ޔަންގް އެތްލީޓްސް، ޔަންގް ކުދިން އަނެއް އެކްޓިވް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ކޮންމެ ސްޕޯޓެއް ވިޔަސް ހަމަ ޓްރައި ކުރަންވީ ދޯ. ޔަންގް ވެއްޖިއްޔާ ގިނަ ސްޕޯޓްސް ޓްރައި ކުރުމަކީ އަނެއް އެންމެ ރަނގަޅު ގޮތްތޯ. ދެން 14 ޓު 16 އިޔާސް އޯލްޑް އެއީ އަސްލު ބޮޑަށް އަނެއް ވަކި ސްޕޯޓެއް ޗޫޒް ކޮށްފަ އެ ސްޕޯޓަކަށް ހާއްސަ ކުރާ، ލައިކް، ޗޫޒް ކުރާނީ އެ ހިސާބުން ދޯ. އޭގެ ފަހުން ދެން ސްޕެސިފައިޑް ރޫޓެއް ދެން ޗޫޒް ކުރާނީ. އޭގެ ކުރިން ހަމަ it would be best އެކްޓިވްކޮށް އުޅެން. ޝަލް، ވަރަށް ބޮޑަށް މަރުހަބާ ހެޔަންބޯ ޓީމްގެ ފަރާތުން މި ބާލިން މެރަތަންގަ ތި ހޯދި ކާމިޔާބީއަށް. އުއްމީދު ކުރަން އަދިވެސް ކުރިއަށް އޮތް ތަނުގަ ޝަލްގެ އެންމެ މެއިން ގޯލަކީ އޮލިމްޕިކްސްއަށް ދިޔުން. އެހެންވީމަ ހެޔަންބޯގެ މުޅި ޓީމުން ވެސް އުއްމީދު ކުރަނީ ޝަލްގެ އެ ގޯލާ ހަމަޔަށް ވާސިލް ވެވޭނެ ކަމަށް. އަދި ޝަލް އެ ހިސާބަށް ކުރާ ދަތުރަކީ ފަސޭހަ ދަތުރަކަށް ވާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް މަރުހަބާ އަދިވެސް އެއްފަހަރު ބާލިން މެރަތަންގަ ތި ހޯދި ކާމިޔާބީ. ޝުކުރިއްޔާ.